हेलो फ्रेंड्स एला भगवंत दय वाल अंदर सतोष का उड़ा फ्रेंड्स वीडियो विद्यादान उपकार वेतना अने दादी एक्सप्लेन चयबोना इधंगा उ सरोजिनी दामोदर फौंडेशन वालू पीपल की इतनी ऐक्चुअल तेलंगाणा केरला कर्नाटक तमिलनाडु पांडिचेरी आंध्र प्रदेश गुजरात महाराष्ट्र गोवा उड़ीसा इन राष्ट्रो उठर की कूड़ा अरउंड 4300 मंदिर स्टूडेंट्स की उपकार वेतना प्रजेंट प्रस्तुता की वीर 10th ग्रेड मरी एसएसएलसी पास वारे कोसम दा तो ग्रेजुएशन चेसे वारी इतनी वीडियो 10th क्लास पास वारी इंटरमीडियट चलाना की मरी पै चल चौकान रिलीज उपकार वेतना इंदो 10th तरगति मंत्री मार्क साधा प्रतिभावंत विद्यार्थुक उपकार वेतना फ्रेंड्स इध मेरीटोरियस स्टूडेंट्स इकनामिकली वीक सेक्शन उवारी इवान चांस उ फ्रेंड्स मोदी 10th क्लास अन तरह 2 इयर्स फस्ट स्कॉलरशिप पाने की वील्गा उ तरवा विलते इलागे मेरीटोरियस पर्सन का उन्नते मत स्कोर साधिस्टे दाने ग्रेजुएशन लेकिन डिग्री चेयड़ानी स्कॉलरशिप इवान चांस उपनारे एक्सटेंड की अभी एवरते फाउंडेशन स्पॉन्सरशिप इवानी उंटारो वो विलिंग उन्नते चलो बाग चल वालू गुर्तते फर्दर स्टडी कोसम संवसरा 10,000 ना 60,000 रूपये वरुक स्कॉलरशिप इवानी आस्कार उबूँ वीडियो तेलंगाना वारी रिलीज प्रोग्राम गुरी फ्रेंड्स स्कॉलरशिप इंटरमीडिएट चलो वारी की फर्स्ट इयर सेकंड इयर चलो वारी की संवसरा 6,000 रूपये चप्पन इवानी स्कॉलरशिपी एवरेवर एलिजिबिलिटी अंटे 10th क्लास मिनिमम 90% मार्क्स तेजुकने वारू लेदा 9 सीजीपीए तेजुकने वारू अप्लाई चांसेस इदी अंदर की अंडी फिजिकली हैंडीकैप्ड पर्सन्स डिफरेंटली एबल्ड पर्सन्स एवरैना उन्नट्लयिते वारिकि 75% लेदा 7.5 सीजीपीए वच्चिनट्लयिते वारु कूडा अप्लाई चेसुकोवडानिकि चांसेस उंटुंदी काकपोते वीरि योक्क फ्यामिली इन्कम 2 लक्षलकु मिंचकुंडा उंडाली इक्कड 2 लाख्स पर् मंत अनि इच्चारंडि स्टूडेंट्स योक्क फैमिली इनकम 2 लाख पर् मंत इच्छा इनकम सर्टिफिकेट सबमिटी एसएससी मार्कशीट सबमिटी रीसेंट पासपोर्ट साइज़ स्कॉलरशिप अप्लाई वो सबमिटी फ्रेंड्स इक 2 लाख पर् मंत इच्छा मे बी इध रॉन्गली टाइप अच्छे पर् मं पर् इयर उच्चेमो पर् मंत 2 लाख अंत हई इनकम ग्रूप फ्रेंड्स अभी 2 लाख पर् मंत का 2 लाख पर् एनम लागे कंसीडर चुस्की सेलेक्शन प्रोसेस गमन फ्रेंड्स इकड़ अकाडमिक परफॉर्मेंस मार्क्स बेस मीदने स्कॉलरशिप सेलेक्टर ओके फ्रेंड्स कोविड 19 वल्ल शॉर्टलिस्ट कैंडिडेट की ऑनलाइन टेस्ट लेदा इंटरव्यू द्वारा कंडक्ट फ्रेंड्स इधर ऑनलाइन टेस्ट का इंटरव्यू का उड़ा चांस परीक्षा तेदी वे 8/2021 अप्लाई चुस्क वार लास्ट डेट 30 जुलाई 2021 इच्छा स्क्रीनिंग टेस्ट अनग परीक्ष तेदी वे 1 आगस्ट 2021 इच्छा 14 आगस्ट 2021 ना 31 आगस्ट 2021 लपल इंटरव्यू लेदा टेस्ट कंडक्टा दाने टाइम फ्रेम वो क्लियर मेन प्रजेंटते वो ये डेटना अच्छे 14 आगस्ट ना 31 आगस्ट लपल इंटरव्यू लेदा टेस्ट कंडक्ट स्कोप मेन फ्रेंड्स इकड़ एग्जाक्ट डेट अंड लोकेशन अने स्टूडेंट की एवरते शार्टिस्टारो వారందరికీ ఇంటిమేషన్ చేస్తామని చెప్తున్నారు ఇంటిమేషన్ చేస్తామని చెప్తున్నారు కాబట్టి మీరు అప్లై చేసే టైం లోనే మీ మొబైల్ నంబర్ మీ జీమెయిల్ అకౌంట్ నంబర్ ని ఇవ్వాల్సి ఉంటుంది వాటికే మీరు కమ్యూనికేషన్ చేస్తారు కాబట్టి ఈ ప్రాసెస్ అయిపోయేంత వరకు అనగా మీరు ఇంటర్మీడియట్ అయిపోయిన తర్వాత డిగ్రీ లేదా పోస్ట్ గ్రాడ్యుయేషన్ చేసే వాళ్ళు కూడా మీ కంప్లీట్ గ్రాడ్యుయేషన్ అయిపోయేంత వరకు మీ మొబైల్ నంబర్ ని లేదా మీ ఈమెయిల్ ఐడి ని కంపల్సరీగా వాలిడ్ గా ఉంచుకోండి ఫ్రెండ్స్ ఈ స్కాలర్షిప్ లకు అప్లై చేసుకోవాలనుకున్న వారికి फॉलोइंग डॉक्यूमेंट स्कैनिंग अपलोड चाहिए 10th क्लास मार्क्स मेमो कंपलसरी अपलोड चाहिए ओरिजिनल मार्कशीट लेकपोते प्रोविजनल लेदा ऑनलाइन इश्यू चेसिन मार्कशीट सबमिट चेयोच्चु स्कैन चेसि अपलोड चेयोच्चु इनकम सर्टिफिकेट कंपलसरी अभी पर एनम 2 लाख मिंचकुंडा उंडाली इक्कड़ पर मंथ इच्चारु अदि बाय मिस्टेक टाइप अयिंदि इक्कड़ 2 लाख पर एनम अंडि मी इनकम सर्टिफिकेट फैमिली फैमिली इनकम सर्टिफिकेट 2 लक्षल कन्ना तक्कुव उन्नट्लुगा चूपिंचाली संवत्सर आदायमु मी फोटोग्राफ अदि कूडा लेटेस्ट फोटोग्राफ ने मीरु सब्मिट चेयंडि स्कैन चेसि ई मूडिटिनि अप्लोड चेयाल्सि उंटुंदि मी फर्दर गा एदैना क्लारिफिकेशन कावालनुकुन्नट्लयिते मीरु ईमेल vidyadan.telangana@sdfoundationindia.com ई ईमेल ऐडी की मी क्वेरीस नि
రైట్ చేయొచ్చు, వారు మీకు క్లారిఫికేషన్ ఇస్తారండి. లేదా మీరు ఈ ఫోన్ నెంబర్కే కాల్ చేయొచ్చు అని చెప్తున్నారు, 6300391827. పేరు వచ్చేసి గోమాస సందీప్. ఈ పర్సన్కి మీరు కాల్ చేసి మీ స్కాలర్షిప్లకు సంబంధించిన డీటెయిల్స్ గురించి క్లియర్గా తెలుసుకోవచ్చు. ఫ్రెండ్స్, ఇక్కడ షార్ట్ లిస్ట్ అయిన క్యాండిడేట్స్కి ఒకవేళ మెయిల్ రాలేకపోతే ఇక్కడ ఇచ్చిన ఈమెయిల్ కానీ ఫోన్ నెంబర్ కానీ మీరు కాల్ ఫర్ చేసి వారిని మీ కాంటాక్ట్ అయ్యి మీ స్కాలర్షిప్ల గురించి ఎంక్వైరీ చేసుకోవడానికి వీలుగా ఉంటుంది. అప్లై చేసుకోవాలనుకున్న వారు ఏ విధంగా అప్లై చేసుకోవాలని ఛాన్సెస్ ఉంటుందంటే, ఫ్రెండ్స్ అప్లై చేసుకోవాలనుకున్న వారికి కంపల్సరిగా ఈమెయిల్ అకౌంట్ ఉండాలని చెప్తున్నారు. కాబట్టి ఒకవేళ మీకు ఈమెయిల్ అకౌంట్ లేకపోతే మీ పేరు మీద ఈమెయిల్ అకౌంట్ను ఓపెన్ చేసుకోండి. దాని యొక్క లాగిన్ ఐడి మరియు పాస్వర్డ్ను ఎక్కడో ఒక చోట నోట్ చేసి పెట్టుకోండి, దీన్ని ఫర్గెట్ అవ్వద్దు. ఫ్రెండ్స్, అప్లై చేసే టైంలో మీ సైబర్ కేఫ్ కానీ డిటిపి సెంటర్ వారి యొక్క ఈమెయిల్ ఐడిని మెన్షన్ చేయొద్దు. మీ పర్సనల్ ఈమెయిల్ ఐడిని మొబైల్ నెంబర్ను మాత్రమే మెన్షన్ చేయండి. ఫ్రెండ్స్, మీరు అప్లై చేసే టైంలో మీ ఫస్ట్ నేమ్ లాస్ట్ నేమ్ అనేది మీ ఎడ్యుకేషన్ రికార్డ్స్లో 10th class మార్క్స్ మెమోలో ఏ విధంగా అయితే ఉంటుందో ఆ విధంగానే మెన్షన్ చేయండి. ఈమెయిల్ ఐడి అయితే కంపల్సరీగా మీరు మీ పర్సనల్ ఈమెయిల్ ఐడినే మెన్షన్ చేయండి. దాని యొక్క ఈమెయిల్ ఐడి అండ్ పాస్వర్డ్ను మీరు ఎక్కడో చోట రాసి పెట్టుకోండి, ఫర్గెట్ అవ్వద్దు. ఒకవేళ ఫర్గెట్ అయినా సరే మీరు ఫర్గెట్ పాస్వర్డ్ కొట్టొచ్చు, కానీ ప్రతిసారి అలా చేయడం ఇబ్బందిగా ఉంటుంది. కాబట్టి మీ ఫర్గెట్ పాస్వర్డ్ మర్చిపోకుండా ఎక్కడైనా సరే నోట్ చేసుకో పెట్టుకోండి. మీ విద్యార్థుల పాస్వర్డ్ను కంపల్సరిగా కాంప్లెక్స్ పాస్వర్డ్ను యూజ్ చేయండి. అందరికీ ఈజీగా గుర్తుండే పాస్వర్డ్ కాకుండా మీకు మాత్రమే గుర్తుండే విధంగా పాస్వర్డ్ను పెట్టుకోండి. పాస్వర్డ్ వచ్చేసి కంప్లీట్గా 8 characters ఉండేలాగా చూసుకోవాలని చెప్తున్నారు. ఫ్రెండ్స్, అప్లై చేసుకోవాలనుకున్న డైరెక్ట్గా కింద అప్లై లింక్ ఉంది కదా, ఈ అప్లై లింక్ క్లిక్ చేసుకుని మీరు అప్లై చేసుకోవాల్సి ఉంటుంది. నేను అప్లై ప్రాసెస్ కూడా ఇక్కడే చూపిస్తాను మీకు ఏ విధంగా అప్లై చేసుకోవాలని. ఫ్రెండ్స్, మీరు అప్లై నౌ ఉంది కదా, ఈ లింక్ను క్లిక్ చేయగానే మీరు ఈ అఫీషియల్ వెబ్సైట్ ఓపెన్ అవుతుందండి. ఒకవేళ మీకు ఈ అప్లై లింక్ దొరకకపోతే నేను నా కింద డిస్క్రిప్షన్లో ఇస్తాను. ఈ అఫీషియల్ వెబ్సైట్ లింక్ను మరియు ఈ అప్లై నౌ లింక్ను కూడా నేను కింద డిస్క్రిప్షన్లో ఇస్తాను. దాంతోపాటుగా ఈ ఈమెయిల్ ఐడి మరియు కాంటాక్ట్ నెంబర్ను కూడా నా డిస్క్రిప్షన్లోనే ఇస్తాను. ఫ్రెండ్స్, ఇంపార్టెంట్ డేస్ కూడా అక్కడే మెన్షన్ చేస్తాను, కాబట్టి మీరు అక్కడ నుంచి చెక్ చేసుకోవచ్చు ప్రతి ఒక్కదాన్ని. ఒకవేళ ఎవరైనా తెలుగులో చూసుకోవాలనుకుంటే తెలుగులో క్లిక్ చేస్తే తెలుగులో ఓపెన్ అవుతుందండి. ఫ్రెండ్స్, ఈ అప్లై ప్రాసెస్ గమనిస్తే మీరు ఇక్కడ మీ ఫస్ట్ నేము లాస్ట్ నేము మీ ఎడ్యుకేషన్ రికార్డ్స్లో అనగా 10th class మార్క్స్ మేము ఏ విధంగా ఉంటే ఆ విధంగానే మెన్షన్ చేయండి. ఇక్కడ మీ పర్సనల్ ఈమెయిల్ ఐడిని మాత్రమే మెన్షన్ చేయండి. పాస్వర్డ్ని కన్ఫర్మ్ పాస్వర్డ్ 2 మాటలు క్లిక్ చేయాల్సి ఉంటుంది. ఈ పాస్వర్డ్ 8 characters ఉండేలాగా చూసుకోండి. ఈ పాస్వర్డ్ ప్రతి ఒక్కరికి గుర్తుండే విధంగా కాకుండా, అనగా మీ నేమ్ మాత్రం పెట్టుకోకుండా లేదా మీ మొబైల్ నెంబర్ని పెట్టుకోకుండా ఏదైనా సరే మిక్స్డ్ క్యారెక్టర్స్ ఉండేలాగా చూసుకొని కన్ఫర్మ్ క్లిక్ చేసి రిజిస్టర్ క్లిక్ చేయండి. రిజిస్టర్ క్లిక్ చేసిన తర్వాతనే ఫర్దర్గా మీరు లాగిన్ అవ్వడానికి మీ డీటెయిల్స్ అన్నీ అనగా మీ డాక్యుమెంట్స్ స్కాన్ చేసి అప్లోడ్ చేసుకోవడానికి ఛాన్సెస్ ఉంటుంది. ఫ్రెండ్స్, మీ డీటెయిల్స్ అన్నీ క్లిక్ చేసి ఎంటర్ చేసి ఓపెన్ చేయగానే ఈ విధంగా ఓపెన్ అవుతుందండి అప్లై లింక్ అనేది. అప్లికేషన్ లింక్ ఓపెన్ చేసిన తర్వాత కంప్లీట్గా ఇందులో తెలంగాణ ఇంటర్మీడియట్ ప్రోగ్రామ్ అనేది 2021 ఇచ్చారు. 29 జూన్ 2021 నుంచి రిజిస్ట్రేషన్ ఓపెన్ అవుతుంది. అప్లికేషన్ ఎండింగ్ డేట్ వచ్చేసి 30 జూలై 2021 ఇచ్చారండి. అప్లై చేసుకోవాలనుకున్న వారు అప్లైనే క్లిక్ చేసుకోవచ్చు. తమిళనాడు అండ్ పొండిచ్చేరి వాళ్ళకు కూడా ఇచ్చారండి 1 జూలై నుంచి 15 ఆగస్టు 2021 వరకు. ఇందులో కొత్తగా అప్లై చేయాలనుకున్నవారు కాబట్టి నేను అప్లై నౌ క్లిక్ చేస్తున్నాను. అప్లై నౌ క్లిక్ చేయగానే మీ డీటెయిల్స్ అన్ని ఇక్కడ ఓపెన్ అవుతుందండి. ఇది నా పేరు మీద ఓపెన్ చేసింది కాబట్టి నా పేరు వస్తుంది ఇక్కడ. ఇక్కడ మీరు ఏ ఇంటర్వ్యూ లొకేషన్ సెలెక్ట్ చేసుకోవాలో ఉందండి. ఇక్కడ ఆన్లైన్లో మాత్రమే ఛాన్సెస్ ఇచ్చారు అప్లై చేసుకోవడానికి. ఇది ఇంటర్వ్యూ కోసం ఇంటర్వ్యూ ప్లేస్ ఆన్లైన్ ఇచ్చాను. నేమ్ ఆఫ్ ద స్టూడెంట్ నా పేరు ఇస్తున్నానండి. ఇలా నా మెయిల్ క్లిక్ చేసుకుంటున్నాను. పర్సనల్ మొబైల్ నెంబర్, మీ పర్సనల్ మొబైల్ నెంబర్ ఇవ్వండి. డేట్ ఆఫ్ బర్త్ వచ్చేసి మీ డేట్ ఆఫ్ బర్త్ని సెలెక్ట్ చేసుకోండి. మీ ఎగ్జాంపుల్ కోసం నేను ఇక్కడ ఒక రఫ్ డేట్ ఆఫ్ బర్త్ను ఇస్తున్నానండి. ఫ్రెండ్స్, నేను రఫ్గా మీకు 2006 డేట్ ఆఫ్ బర్త్ ఇచ్చానండి. ఇక్కడ ఫిజికలీ ఛాలెంజ్ పర్సన్స్ ఉన్నట్లయితే ఎస్ క్లిక్ చేయండి, నో లేనట్లయితే నో క్లిక్ చేయండి. నేను మీ రెఫరెన్స్ కోసం నో చెప్తున్నాను. వాట్సాప్ నెంబరు, ఈ మొబైల్ పర్సనల్ నెంబర్కు వాట్సాప్ నెంబర్ ఉందా లేదా అడుగుతున్నారు. కంపల్సరీగా ఉన్నట్లయితే ఎస్ క్లిక్ చేయండి, నో లేనట్లయితే నో క్లిక్ చేయండి. నో క్లిక్ చేసినట్లయితే ఇక్కడ మీ పర్సనల్ వాట్సాప్ నెంబర్ ఇవ్వాల్సి వస్తుంది. ఒకవేళ ఎస్ ఉన్నట్లయితే పర్లేదండి. మీ హోమ్ నెంబర్ కూడా ఆల్టర్నేట్గా ఇవ్వండి. మీ అడ్రస్ లైన్ ఇక్కడ పర్మనెంట్ అడ్రస్, ఇది ప్రజెంట్ అడ్రస్ అండి. కంపల్సరీగా మీరు మీ పర్మనెంట్ అడ్రస్ ఆధార్ కార్డులో లేదా మీ రిలవెంట్ డాక్యుమెంట్ ఏదైతే ఉంటుందో ఆ డాక్యుమెంట్లో ఉన్న అడ్రస్ని ఇవ్వండి. పిన్ కోడ్ ఇవ్వడం మర్చిపోవద్దు. ఫ్రెండ్స్, ఇక్కడ మీ ఫాదర్ నేము, మొబైల్ నెంబరు, ఆక్యుపేషను, ఎడ్యుకేషన్ క్వాలిఫికేషన్ అడుగుతున్నారు. ఎగ్జాంపుల్ కోసం నేను హౌస్ మేకర్, అట్లా జస్ట్ మీ చూపించడం కోసం చూపిస్తున్నాను. ఇక్కడ మీ ఫాదర్ నేము, మీ మొబైల్ నెంబర్ ఇచ్చి, ఆక్యుపేషన్ మీ వాళ్ళైతే ఏదైతే ఇక్కడ ఇచ్చారండి మొత్తంగా. నాట్ అలైవ్, డిజర్వ్డ్, అగ్రికల్చర్ ఫార్మర్, ఆర్టిస్ట్, బస్ కండక్టర్, బచ్చర్, అట్లా మొత్తం అన్ని ఇచ్చారండి. దీనిలో ఒకవేళ మీ ఫాదర్ ఏదైనా కూలీ ఉన్నట్లయితే కూలీ అని డైరెక్ట్గా చెక్ చేసుకోండి. ఏదైతే ఉంటుందో ఇందులో వెజిటేబుల్ ఫ్రూట్ వెండర్ కూడా ఉందండి. అన్నీ ఉంటాయి. మీ వాళ్ళ చదివిన చదువు ఏంటంటే వాళ్ళ ఎడ్యుకేషన్ అనేది మీ ఫాదర్ యొక్క ఎడ్యుకేషను.
ఇక్కడ మీ మదర్ డీటెయిల్స్, మీ మదర్ పేరు, మదర్ మొబైల్ నెంబరు, మదర్ ఆక్యుపేషన్, మదర్ ఎడ్యుకేషన్ డీటెయిల్స్. ఓకే, అదేవిధంగా ఇక్కడ మీ టెన్త్ క్లాస్ డీటెయిల్స్ ఇవ్వాల్సి ఉంటుంది. మీరు ఎక్కడ చదివారు, మీ ఇన్స్టిట్యూషన్ పేరేంటి, మీ టైప్ ఆఫ్ స్కూల్ ఏంటి, అంటే గవర్నమెంట్ స్కూలా, గవర్నమెంట్ ఎయిడెడా, ప్రైవేట్ స్కూలా. గవర్నమెంట్ స్కూల్ ఫ్రీ చేస్తున్నాను ఎగ్జాంపుల్ కోసం. ఇయర్ ఆఫ్ పాసింగ్, ఏ ఇయర్లో పాస్ అయ్యారు, 2021-22 పాస్ వాళ్ళకి మాత్రం ఛాన్సెస్ ఉంటుంది. 2020-21కి నేను 20 క్లిక్ చేస్తున్నాను, లేదా 21 క్లిక్ చేసుకోవచ్చు. 21కి క్లిక్ చేస్తున్నట్లయితే మీ మీడియం ఏ మీడియంలో మీరు పాస్ అయ్యారు, తెలుగు మీడియం కాబట్టి తెలుగు, లేదా ఇంగ్లీష్ మీడియం అయితే ఇంగ్లీష్. సెలెక్ట్ చేసుకోండి, నేను తెలుగు మీడియం సెలెక్ట్ చేస్తున్నాను. జస్ట్ ఇది రెఫరెన్స్ కోసం ఇస్తున్నానండి. మీ మీడియం ఏదైతే అది ఉంటే అది సెలెక్ట్ చేసుకోండి. మీ ఏ బోర్డు కింద, తెలంగాణ స్టేట్ బోర్డా, సిబిఎస్ఈనా, ఐబిఎస్ఈనా, తెలంగాణ స్టేట్ బోర్డు క్లిక్ చేస్తున్నాను. మీ సిజిపిఏ ఎంత అనేది ఇక్కడ మెన్షన్ చేయండి. మీ పిసియు కానీ ఇంటర్మీడియట్ టెన్త్ క్లాస్లో మీరు జాయిన్ అయినట్లయితే దాని యొక్క పేరు, ఏ బ్రాంచ్ తీసుకున్నారు మీరు ఇంటర్మీడియట్లో, ఇయర్ ఆఫ్ పాసింగ్ ఏంటి, అది మొత్తం క్లియర్గా మెన్షన్ చేయండి. ఇక్కడ ఆ ఇన్స్టిట్యూషన్ యొక్క అడ్రస్ ఇవ్వాల్సి ఉంటుంది. ఇక్కడ మీ కాలేజ్ యొక్క నేమ్, కాలేజ్ కాంటాక్ట్ నెంబర్ ఎంటర్ చేయాల్సి ఉంటుంది. ఇది కాలేజ్ కాంటాక్ట్ నెంబర్ అండి. మీడియం ఇన్స్టిట్యూషన్ ఏ మీడియంలో ఉంది, తెలుగు అయితే తెలుగు, ఇంగ్లీష్ అయితే ఇంగ్లీష్, అలా క్లిక్ చేసుకోండి. మీ టైప్ ఆఫ్ ఇన్స్టిట్యూషన్ గవర్నమెంటా, గవర్నమెంట్ ఎయిడెడా, ట్రిపుల్ ఎయిటీనా, ప్రైవేటా, ట్రైబల్ స్కూలా, అలా ఉంటుందండి. దీనిలో ఉన్న వాటిని మీరు సెలెక్ట్ చేసుకోవాల్సి ఉంటుంది. నేను గవర్నమెంట్ ఎయిడెడ్ క్లిక్ చేస్తున్నాను. ఈ అడ్రస్ వచ్చేసి మీ కాలేజ్ అడ్రస్ ఇవ్వాల్సి ఉంటుందండి. కాలేజ్ యొక్క అడ్రస్ని మెన్షన్ చేయాల్సి ఉంటుంది. ఇది కంప్లీట్గా ఇన్స్టిట్యూషన్ గురించి అడుగుతారు కాబట్టి ఇక్కడ మీ కాలేజ్ అడ్రస్ను మెన్షన్ చేయండి. ఇక్కడ మీ ఫ్యామిలీ ఇన్కమ్ను మెన్షన్ చేయాల్సి ఉంటుంది. మీ యాన్యువల్ ఫ్యామిలీ ఇన్కమ్ ఎంత, 2 లక్షల వరకు మాక్సిమం, ఇక్కడ మాక్సిమం గ్రేటర్ దాన్ 3 లక్షల వరకు ఇచ్చాడండి. కానీ మీకు మాక్సిమం 2 లక్షల వరకు ఇచ్చాడు కాబట్టి 1 లక్ష నుంచి 2 లక్షల మధ్యలో ఉన్న వాటిని చూసుకోండి. ఒకవేళ మీరు 120,000 కన్నా తక్కువ ఉన్నట్టు 120,000 క్లిక్ చేసుకోండి. మీ ఫ్యామిలీ మెంబర్స్ విద్యాదాన స్కాలర్షిప్ రిసీవ్ చేసుకున్నట్టయితే దాని గురించి మెన్షన్ చేయండి, లేకపోతే నో అని క్లిక్ చేయండి. ఫ్యామిలీ ప్రాపర్టీ ఏదైనా ఉన్నట్టయితే దాని గురించి ఎక్స్ప్లెయిన్ చేయండి, లేకపోతే నాట్ అప్లికబుల్ రాయండి నో అని, లేదా నాట్ అప్లికబుల్ రాయండి. ఇక్కడ మీకు ఎన్ని రూమ్స్ హౌసెస్ ఉన్నాయని అడుగుతున్నారు. సింగిల్ రూమ్ అయితే సింగిల్ రూమ్, డబుల్ బెడ్రూమ్ అయితే డబుల్ బెడ్రూమ్ గురించి రాయండి. మీ పీపుల్ ఎంతమంది ఉన్నారు మీ ఇంట్లో అని అడుగుతున్నారు. అట్లా మీ ఇంట్లో ఎంతమంది ఉంటే అంతమంది మెన్షన్ చేయండి. మీ హౌసెస్ రెంటెడా ఓన్ అడుగుతున్నాడు. రెంటెడ్ అయితే రెంటెడ్ క్లిక్ చేయండి. రూఫ్ ఆఫ్ టాప్ ఏదైనా టిల్ కాంక్రీట్ రూఫా, థ్యాచ్డ్ రూఫా అని అడుగుతున్నారు. ఎలక్ట్రిఫైడ్, మీకు ఎలక్ట్రిసిటీ కనెక్షన్ ఉందా లేదా, టీవీ ఉందా లేదా, ల్యాప్టాప్ లేదా కంప్యూటర్ ఉందా లేదా, స్మార్ట్ ఫోన్ ఉందా లేదా, మీకు డిటిహెచ్ కనెక్షన్ ఉందా లేదా, వెహికల్, అదే వెహికల్ ఉంటే సైకిలా, టూ వీలరా, లేకుంటే కారా, లేదా ఏది లేకపోతే లేదు అని క్లిక్ చేయండి. న్యూస్ పేపర్ వస్తుంది అంటే ఏ న్యూస్ పేపర్ను మీరు ఫాలో అవుతున్నారో అని క్లిక్ చేయండి. మీ డీటెయిల్డ్ రూట్ టు హౌస్, మీ ఇంటికి వెళ్ళడానికి ఏదైనా నియర్ బై లొకేషన్ నుంచి ఏ విధంగా వెళ్ళగలము అని డీటెయిల్ రూట్ మ్యాప్ గురించి రాయండి. ఇక్కడ మీరు అదర్ డీటెయిల్స్ అడుగుతున్నారు. ఎక్స్ట్రా కరికులర్ యాక్టివిటీస్ మీకు ఏదైనా ఉంటాయి, స్పోర్ట్స్ కానీ, గేమ్స్లో మీరు పార్టిసిపేట్ చేస్తున్నా కానీ, వాటి గురించి ఇక్కడ రాయండి. మీ హాబీస్ అడుగుతున్నారండి. మీ సింగింగ్ కానీ, డ్యాన్సింగ్ కానీ, ఏదైనా ఎక్స్ట్రా కరికులర్ యాక్టివిటీస్లో మీరు పార్టిసిపేట్ చేసినా కానీ వాటి యొక్క హాబీస్ని ఇక్కడ మెన్షన్ చేయండి. మీ అచీవ్మెంట్స్, ఈ రెండు హాబీస్లో కానీ ఎక్స్ట్రా కరికులర్ యాక్టివిటీలు కాస్త మీరు ఏదైనా అచీవ్మెంట్ చేసి ఉన్నట్లయితే వాటి గురించి క్లియర్గా మెన్షన్ చేయండి. ఇంకా మీ అడిషనల్ ఇన్ఫర్మేషన్ అడుగుతున్నారండి. అడిషనల్గా మీకు ఏదైనా ఇన్ఫర్మేషన్ ఉన్నట్లయితే వాటిని మెన్షన్ చేయండి, లేదంటే నాట్ అప్లికబుల్ రాయండి. మీ విద్యార్థుల గురించి ఏ విధంగా తెలుసుకున్నారు అని అడుగుతున్నారు ఇక్కడ. మీరు ఏదైనా న్యూస్ పేపర్ చదివినట్టు న్యూస్ పేపరు, రిలేటివ్ నుంచి ఫ్రెండ్స్ నుంచి అయితే ఫ్రెండ్స్, ఏదైనా స్కూల్ అయితే స్కూలు, సోషల్ మీడియా అయితే సోషల్ మీడియా, ఎన్జిఓ మీడియా అయితే ఎన్జిఓ మీడియా అని రాయండి. నేను ఇక్కడ నా వెబ్సైట్ నుంచి తెలుసుకున్నట్టయితే మీరు సోషల్ మీడియా అని రాయండి. సోషల్ మీడియా యొక్క వెబ్సైట్ పేరు అడుగుతున్నారు ఇక్కడ. విజేత తెలుగు అకాడమీ అని యూట్యూబ్ ఛానల్ రాయండి. విజేత తెలుగు అకాడమీ యూట్యూబ్ ఛానల్ అని మెన్షన్ చేయండి. దానివల్ల నాకు కూడా కాస్త సపోర్టింగ్ ఉన్నట్లు ఉంటుంది. ఎందుకంటే నేను ఇంత కష్టపడి మీకు ఈ వీడియోలన్నీ చేసి పెడుతున్నాను కాబట్టి నాకు సపోర్టింగ్ లాగా ఉంటుందండి. మీరు ఎలా తెలుసుకున్నారని అడుగుతున్నారు కాబట్టి ఇక్కడ విజేత తెలుగు అకాడమీ యూట్యూబ్ ఛానల్ అని నా యూట్యూబ్ ఛానల్ పేరు రాయండి. ఇక మ్యాండేటరీ డాక్యుమెంట్స్ ఏమైనా చూసినట్లయితే ఇక్కడ ఇవన్నీ కంపల్సరీగా ఉండాలని చెప్తున్నారండి. ఆ ఫీల్డ్స్ అన్ని మ్యాండేటరీ అని చెప్తున్నారు కాబట్టి ప్రతి ఒక్కటి చెక్ చేసుకుని ఈ ఫీల్డ్ ఉన్నాయో లేవో చెక్ చేసుకోండి. అన్నీ అయిపోయిన తర్వాత మీరు టర్మ్స్ అండ్ కండిషన్స్ ఇక్కడ టిక్ మార్క్ క్లిక్ చేసి సబ్మిట్ కొట్టండి. సబ్మిట్ కొట్టిన వెంటనే మీకు మ్యాండేటరీ ఫీల్డ్స్ ఉన్నట్లయితే మ్యాండేటరీ ఫీల్డ్స్ ఏమైనా చూపిస్తుంది మిస్సింగ్ అయినట్లుగా. ఆ మిస్సింగ్ లేకుండా ఏది ఇట్లా రెడ్ మార్క్ లేకుండా ప్రతి ఒక్కటి ఫిల్ చేయండి. ఫిల్ చేసి ఫైనల్ సబ్మిట్ క్లిక్ చేయండి. మీ అప్లికేషన్ ప్రాసెస్ కంప్లీట్ అయిపోతుంది. చూసారు కదా ఫ్రెండ్స్, ఆన్లైన్లో ఏ విధంగా అప్లై చేసుకోవాలి కూడా నేను క్లియర్గా ఎక్స్ప్లెయిన్ చేశాను. ఫ్రెండ్స్, ఇంతవరకు మీరు మా ఈ వీడియోను లైక్ చేయకపోతే లైక్ చేయండి. మా విజేత తెలుగు అకాడమీ యూట్యూబ్ ఛానల్ ఎవరైనా సబ్స్క్రైబ్ చేసుకోకపోతే సబ్స్క్రైబ్ చేసుకుని పక్కనే ఉన్న బెల్ ఐకాన్ క్లిక్ చేసి ఆల్ నోటిఫికేషన్ ఎనేబుల్ చేసుకోండి. ఆల్ నోటిఫికేషన్ ఎనేబుల్ చేసుకున్న వారికి మాత్రమే మేము చేసే ప్రతి ఒక్క వీడియో మొబైల్ నోటిఫికేషన్ రూపంలో వస్తుంది ఫ్రెండ్స్. ఇదే కాకుండా ఇలాంటి ఎన్నో వీడియోలను మీకు నేను డైలీ పోస్ట్ చేస్తూ ఉంటాను. స్కాలర్షిప్లు అయితే 6th క్లాస్ నుంచి డిగ్రీ వరకు, పోస్ట్ గ్రాడ్యుయేషన్ వరకు ఉన్న స్కాలర్షిప్ల గురించి ప్రతి ఒక్కటి నేను క్లియర్గా ఎక్స్ప్లెయిన్ చేశాను. స్కాలర్షిప్లు అయిపోయిన తర్వాత మీకు జాబ్ నోటిఫికేషన్లు కావాలనుకున్న, జాబ్ చేయాలనుకున్న వారికి 7th క్లాస్ నుంచి ఇంటర్మీడియట్, డిగ్రీ, గ్రాడ్యుయేషన్, పోస్ట్ గ్రాడ్యుయేషన్ లెవెల్ వరకు ఉన్న ప్రతి ఒక్క పోస్ట్ నేను ప్రతి ఒక్క క్లియర్గా వీడియో చేసి అప్లోడ్ చేస్తున్నాను ఫ్రెండ్స్. కాబట్టి ఇటువంటి వీడియోలన్నీ మిస్ అవ్వకుండా చూడాలనుకున్నట్లయితే మా విజేత తెలుగు అకాడమీ యూట్యూబ్ ఛానల్ సబ్స్క్రైబ్ చేసుకుని పక్కనే ఉన్న బెల్ ఐకాన్ క్లిక్ చేసి ఆల్ నోటిఫికేషన్ ఎనేబుల్ చేసుకోవాల్సి ఉంటుంది. థ్యాంక్ యూ ఫ్రెండ్స్.
థ్యాంక్ యూ ఫర్ విజిటింగ్ విజేత తెలుగు అకాడమీ యూట్యూబ్ ఛానల్.